আমার কান্দা শেষ, তুমার কান্দা শেষ অইছে নি? অখন আসল মাত মাতিলাই। কথা অইলো গিয়া, তুমি তো জানো, আমার ফুরু ভাই আইছইন কানাডা থাকি। তাইন আইয়াউ আমরা হকল বইনাইন্তর ফোন নিছইন গি। আমার বড় আপি, মেজো আপি, আমার, আমরা তিনোজনর ফোনও তাইন নিছইন গি। তাইন তো একটু গরম। তাইন আগে যে সময় দেশো আছলা, যে জ্বললা তাইন, বুঝছো নি, আমরা সবে তানরে ডরাই। অখন তাইন ইবার দেশো আইয়াউ ঠাস করি আমরার গেছ থাকি ফোন নিছইন গি। ওটা অখন বেটিন্তর আতো কেনে ফোন থাকতো, হ্যাঁ? ফোন থাকতো পারতো নায়। আমি যতদিন দেশো আছি, কেউর আতো কুনু ফোন দেখতাম না। অতার লাগি না আমি ফোন ব্যবহার করতে পাররাম না। তুমার লাগি আসলে আমার খারাপ লাগের, তুমি আমারে ফোন দিয়া। আচ্ছা, কান্দা বন্ধ করো তে, আমি যেতা মাতরাম অতা মনোযোগ দিয়া হুনো। তুমার যেলাখান কষ্টর, আমারও তো অলাখান কষ্টর না নি, কও চাইন। ভিতর ফাটি যার, তুমারে তো আমি বুঝাইতে পারলাম না। আমার ফুরু ভাই যুদি আইতা না দেশো, তাইলে তো তুমার লগে আমি রেগুলারও মাতলাম নে, বুঝছো নি? অখন তো ফুরু ভাই দেশো আইয়া বেড়া লাগাই দিছে। অখন আসল মাত মাতি, তুমি আমার লাগি বউততা করছো, বউততা দিছো, কিন্তু বিনিময়ে আমি তুমার লাগি কুনতা করতাম পারছি না। তুমার আর আমার সম্পর্ক অখানউ শেষ করা লাগে। তুমি আমারে অভিশাপ দিও না, বদদোয়া দিও না। আমি আসলে নিরুপায়, আমার কিচ্ছু করার নাই। আমার যে ভাই, আমি যুদি অখন কেউর লগে ফোনে মাতি বা তুমার কথা যুদি কুনু লাখানো জানতা পারইন, তাইলে আমারে কাটবা কাটবা, লগে তুমারেও কাটি নিবা। আমার কিচ্ছু অইলে অসুবিধা নাই, কিন্তু তুমার যুদি কিচ্ছু অয়, তাইলে ইটা আমি জীবনেও মানিয়া নিতে পারতাম নায়। অইছে তে, আর কান্দিও না। তুমি তো দেখা যায় অখন আমারে কানতে কানতে শেষ করিলিবায়। আমার ভিতরটা ফাটি যার, আর কান্দিও না তুমি। অখন হুনো, তুমার গেছ থাকি আমি চিরবিদায় লইলাই, আর কুনুদিন আমরার মাত অইতো নায়, বুঝছো নি? তুমি আর আমারে কুনুদিন ফোন দিও না, আমি তুমার নাম্বার ব্লক লিস্টো ফালাই দিরাম। তুমার নাম্বার যুদি আমার ভাইসাবে পাইন না নি, তাইলে তুমার কিন্তু খবর আরো খারাপ অইযিবো। আমি চাই না তুমার কিচ্ছু। বালা থাকো, চিরবিদায় লইলাই। বালা থাকো তুমি। আল্লাহ হাফিজ। বাই। আমরা সেচ্চর কুনানো। বউত কষ্ট করি আমার পিকচারে। মাই গো মাই, মাই গো মাই, দিনে রাইতে 24টা ঘন্টা খালি ফোন, খালি ফোন, খালি ফোন। ফোনর জ্বালায় আমি অতিষ্ঠ। যাই হোক, ইটা ডুপ্লিকেট বাদ, অখন আমার অরিজিনালটারে ফোন দিলাই। অগু শুরু, অগু শেষ। হ্যালো জান, কিতা কররায় তুমি? এই, তুই কিতা লাগাইছস? আর অউ জানটা তোর কিগু? ভাইসাব, আমি জান কইছি? আমি কারে জান কইলাম? আমি হাছাউ জান কইছি নি? এ ফুরি, এই, তুই দেখি অখন আমারে বেইমান বানাইলে। তুই কিতা অভিনয় করস না কিতা? ই কি সুন্দর দেখো, চুলো কালার উলার দিয়া একবারে রূপবানর লাখান কি হাজ। প্রত্যেকটা সময় তো তোরে দেখি, তুই মোবাইলর ভিতরে দিয়া হামাইয়া বই থাকস। কেউরে জান, কেউরে ময়না, টিয়া, খাউয়া, খরগোশ, হাফ বিচ্ছু অতা ডাকরে। তুই কিতা ই বাড়ির কামো আইছস না তুই ই বাড়ির মালিক? তুই আমারে ক চাই, ই যে মডেল আইয়া বইছস, তুই আসলে কিতা? কিতা চাইরে? এরে বাবা চাই। এরে উন্ডাই নি? হুন্ডা? কিতা অইছে? কিতা আর অইলো না? তুমি কিতা রাখছো? কামর মানুষ রাখছো নি না বাড়িত মডেল এগু আনছো? ইগু কি আমি কিতা ইনো কাম করাইতাম আনছি, বেতন দিরাম নি না? এই অভিনয় শুটিং করাইবার লাগি ই মানুষ রাখছো তুমি? আমারে কও চাই, প্রত্যেকটা সময় আমি যতবারও দেখি, যতবারও দেখি, হয় মোবাইলো কেউরে জান কর, কেউরে খাউয়া কর, কেউর গেছ থাকি গিফট আনের, কেউর গেছ থাকি চুল কালারর পয়সা খুঁজের। ইতা কিতা মনে করে নি? আমি তা হুনি না আর দেখি না। আচ্ছা, তুমি থামো, আমি জিকাইরাম। এরে গো, তুমারে কইলাম ফোনে মাততে অইলে তুমি উন্দালে মাততায়। তুমি শেষিতাইয়া ফোনে মাতরায় এখানে। আর অখন কার লগে মাতো, জান ফান কইয়া? ইয়াল্লা ভাবি, আপনে দেখা যায় ভাইসাবর লাখান অইগেছইন, হে? আপনে উল্টা কইরা আমি জান ফান কইয়া মাতি। আপনে তো নিজর কানে হুনছইন না। অইছে কিতা ভাবি, আমি যেলাখান আপনারার বাসাত কাম করি, আমার অলা মামুর ঘরর বইন, ফুফুর ঘরর বইন, ইতা অলা বাসাত কাম করে। কিন্তু তারা তো নয়া, হকলতা চিনে না। এরলাগি আমি যে কয়েক বাসাত মাতিয়া দিছি আর কি, তারা অতা পারে না, হতা পারে না। অউ আমারে খালি ফোন দি জিকায়। অউ আমি ইতারে হাতায় মাতায় জান ফান কইয়া ইয়ে করি। কিন্তু ভাবি, খুদার কসম কইরাম, অখন কিন্তু আমি জান কইছি না। আমার ফুফুর ঘরর বইনে আমারে জিকার দুধ জাল দিত কিলা, আমি কইছি অলা জাল দে। আর অউ জালর কথা ভাইসাবে হুনিলিছইন জান, আমি জান কইছি না, জাল কইছি। হুনো গো বইন, তুমি জাল কও আর জান কও, তুমারে আমি 100 দিন কইছি, তুমি উন্দালো বইয়া মাততায় নাইলে ঘরর পিছো। তুমি শেষিতাইয়া মাতো কেনে? বেটা মানুষ বারইয়া যাইতে তুমার মুখ দেখিয়া যাওয়া লাগে। ইতা কিতা? উন্দালো মাততাম কিলা? উন্দালো মাতলে তো নেটে মিলে না। অউ গেছলাম পিছেদি মাতাত। হিনো কি গিয়া অউ পিছর বাড়ির অতায় কুত্তার লাখান একবারে খাখরা খাখরি লাগাইছইন, বুঝছইন নি? অউ আমি ইতার কাবজাব দেখিয়া অনো আইয়া মাতরাম। অখন আমি কিতা জানিয়া বইলাম নি যে ভাইসাব অবায়দি আইবা? আর অখন কথা, ভাইসাবে কিন্তু কথার দ্বারা মানে খামোখা একবারে আমার উপরে আন্তাজি এখান দুষ দিলাইলা, কইন আমি বুলে জান কইছি। জান কিতা ভাবি? ও আস্তাগফিরুল্লাহ, ই দুয়া দেখা বেইমানিটা মাতস কিলা? আমি আমার নিজর কানে হুনলাম, যে জান তুমি কিতা করো। অখন তুই ই কথারে উল্টাইলিলে যে দুধো জাল দেওয়া, ই কথার লগে ই কথা খাটলো কিলা? খবরদার, ইমান নাই ধরো আর খান নামাজ পড়ো। তুই ইতা বাইনচাল আমার লগে করিস না। এরে হুনো, তুমারে আমি কইরাম, ই ফুড়িগুরে বিদায় দেও, নাইলে দেখবায় কুন দিন ফোনো মাতি মাতি কুন বেড়া আমার লাগি ভবিষ্যতে আনবো, ইতা তুমি কুলাইয়া উঠতে পারতায় না। ভাইসাব, আমি একটা জিনিস খেয়াল করি দেখরাম, আমি ই বাড়িত আওয়ার পর থাকিও আপনে খালি আমার পিছে লাগি রইছইন। আপনে লাগে যেমন আমারে সহ্যও করতা পারইন না। কেনে? আমি গরিব দেখিয়া, আমি গরিব দেখিয়ার লাগি মনে অয় আপনে আমারে সহ্য করতা পারইন না। গরিবর প্রতি আপনার অত তিক্ততা। আইজ যদি আমার নিজর অইলা থাকতো, তে তো আপনারার বাড়িত কামো আইলাম না নে। কামো আইছি করি তো আপনে আমারে ইলা নানানতা মাতরা, নানানতা হুনাইরা। আইজ গরিব, কপাল খারাপ, কপালও খারাপ, ই ভাইসাব। এই, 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 ফুড়ি, এই, ফেমাইস না, বুঝছত নি? তুই খাড়া খাড়া তুই আমার লগে বেইমানি মাতিলে, উল্টা অনে আমারে তুই বেইমান বানাইলে, বুঝছত নি? বেইমানর একটা সার কিতা আনতে, কান্দনউ তার সম্বল। অগুরে পুঞ্জি করিয়া মানষর মন গলাইতো চায়। আমারে ইতা তুই পারতে নায়। এরে হুনো, অগুরে চুপচাপ বিদায় করো। ভাইসাব, আমি উঠিয়া কইলাম জাল, আপনে উঠিয়া কইন জান। অউ জাল আর জানর বেড়াছেড়া লইয়া আপনে আমারে কাম থাকি বাইর করি দিলাইতা, আপনে আমার পেটো লাত মারতা। না, তোর পেটো উগার মারমু। ভাবি, আমি কিতা এমন দোষ করছি কউক্কা চাই? অখানর লাগি ভাইসাবে আমারে বিদায় করি দিলাইতা নি? আমার পেটো আপনারা লাত মারতা নি? আমি কত, আমি গরিব মানুষ কউক্কা চাই, আমি কই যাইমু? জোয়ান ফুড়ি, হ্যাঁ? আপনারার বাড়িত আমি কত সুন্দর কাম কাজ করাম, কউক্কা চাই, আমার কাম কাজর কুনু বেড়াছেড়া আছে নি? এক ফোনর মাত লইয়া আপনারা আমারে বাড়ি থাকি বিদায় করি দিলাইতা নি? অইছে গো বইন, তুমি কান্দা বন্ধ করো। তুমার অত ফোনে মাতার দরকার কিতা কও চাই? আর মাততে অইলে তুমি সামলাইয়া মাতিও। ই দুয়ারর সামনে আইয়া মাতিও না। বেটা মানুষ আইতা যাইতা তুমার ফোনে মাত দেখবা নি। জি না ভাবি, মাততাম না। ইবারর লাগি মাফ করিয়া দিলাও তানরে। আমি বুঝাইয়া কইমু নে। তুমি বুঝাও ভালা করি, আর কইলাম তো, যদি তাই কুনু বিপদ টানিয়া আনে, আমি ইতাত নাই, তুমি তুমার সামলাইবায়। ডিজিটাল কামর মানুষ আমার দরকার নাই, আমার কামর মানষর দরকার, মডেল না। দেখছো নি? তুমার কারণে আমার লগেও চিল্লাই। তুমি এক জরাটা কমাইয়া ফোনে মাতিও, বুঝছো নি? ঘরো দিয়া। আমি তো মাততাম চাই না, আমার বইনাইন্তে ফোন দেয় ভাবি। ভাবি, আপনে বুঝউক্কা। মাতে মাতবারে মাখো নাকি? আর ঘন ঘন নায়র আনলে নষ্ট অইছে। তুমার ঘরো যদি তুমি নায়র আনার অত শখ, তে বিয়া দেও কি? জামাইর বাড়ি পাঠাও কি? তে তো রাস্তা আসলা তুমি বিচি বানাইয়া। ওরা সাঙ্গ তুললা। কিতা বেটা ঘটক অইয়া ভাই? আসসালামু আলাইকুম, আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। তুই আমার বিয়ার কিতা করলি? কিতা করবো ভাইসাব? ইয়াল্লা, নিয়ত পুরা করিস নি? আচ্ছা, কুনু অসুবিধা নাই, প্রবলেম তো সবউ পারইন। অখন বিষয় কথা অইলো গিয়া, কথার লগে কথা, ভাবির অনুমতি লইছইন নি? অবশ্যই উকিল মারফত কোর্টো গিয়া স্টাম্পো দস্তখত লইতে অইবা, তারপরে বিয়া করতে অইবা। দোয়াই আল্লাহ, বড়টায় পাইলিছে আইজ ছাড়তো নায়। আখা মাখা কালার চান আর শিবর দোয়াই মানতা নায়। অউ যে তুই তোর মাতর গাড়িত উঠলে রে ঘটক, আগে তো বুঝতে আমি তোরে কিতা কইতাম, অল কমো খালি কথাখান আনছিলাম। তোরে আমি কইছলাম না নি যে আমার মামুর ঘরো ভাই এগুর লাগি তুই কইন্যা দেখতে, অখানর কথা আমি জিকাইরাম। তুই কইন্যার কিতা করলে? আমারে দিয়া আর কুনতা জানাইলে না, গেলেও না, মাতলেও না। ইয়া আল্লাহ, ভাইসাব, তুকু বুঝার মাঝে থুড়া মিস্টেক অই গেছে, বুঝছইন নি? ভুল বুঝিলাইছলাম, ঠিক আছে? আপনে তো কইছলা, অখন কথার লগে কথা অইলো যেখান, আপনে তো অখান করছইন না। মেইন কথা অইলো দামান তো আমারে অখন দেখাইছইন না, আপনে তো কইলা দামান দেখাইবা। অখন যদি আমি সচক্ষে দামান না দেখি, কইন্যার বাড়িত গিয়া আমি কিতা প্রশংসা করতাম দামান্দরে? দামান্দর গৌর, গঠন, উচ্চতা সবটা তো আমার খুলিয়া কইতে অইবো। এরপরে না আমি বিয়া ফিটিং করতাম। অখন আনখা তো আমি বিয়া দিলাইতাম পারতাম নায়, বুঝছইন নি? গাইবি বিয়া কুনুদিন অয় নি। আমি তো কলা গাছর লগে বিয়া দিলাইতাম নি। আগে আমারে দামান দেখাইন, এরপরে না আমি কইন্যা তুকাইমু। আরে ভাই, দামান তো তুই দেখবে। আমি তোরে পয়লা কইছলাম, সাইবস্ত চাইর পাঁচগু কইন্যা তুই আতো রাখতে দেইখা থইতে। এর বাদে আমি দেখমু, দেখা বাদে দেখমু নে দামান্দর লগে আমার মিলে নি। অসুবিধা নাই। তুই যদি দামান দেখতে চাস, তে তো অখানো তো তুই যাইতে পারস, আমার বাড়িত যাইস। তুই গেলে না, কান্দে হুতে আহার করে। তুই যদি যাইতে আমার কাছে মনো করি যাইতে, তো আমি তোরে লইয়া গেলাম নে। অখন ক, তুই কুনদিন ফিরি আছত? আমি তোরে পয়লা দামান্দর বাড়িত লইয়া যাইমু। হন থাকি তার লগে দামান উমান দেখিলিবে, তার চাহিদা কিতা, অখানো তুই জানিলিবে। জানিয়া সুজা কইন্যার বাড়িত যাইমুগি। ক, কুনদিন ফিরি, কুনদিন লইয়া যাইবে আমরারে? ভাইসাব, আমার তো বাক্কা লাম্বা ব্যস্ততা। অখন যাইরাম রমুল্লা চাচার বাড়িত, বেটার ফুরির বিয়ার বিষয়ে কথা মাততাম। মানে আমার তো শিডিউল নাই, বুঝছো নি? এক কাম করিলাই, কালকে যে করা শিডিউল সব বাদ দিলাইমু, বাদ দিয়া আপনার পিছনে লাগি যাইমু। অসুবিধা না, কালকে যদি তুই আইস, তে যা, আমার বাড়িত আইবে তুই পয়লা। আচ্ছা। আওয়া বাদে অন্তা গিয়া যাইমুগি আমার মামুর বাড়ির গেছে। আচ্ছা। অনো গিয়া তারে জিকা করবে, কথা তার পছন্দ টছন্দ কিতা, কথা হয়তো আমারে নাও কইতে পারে। কইন্যা সম্পর্কে তুই তোর মাথায় গিয়া দামান উমান দেখিয়া একবারে ভালা লইয়া যাইমুগি। আরেকটা কথা, ইনো আমি মাতো, ইনো আমার শরমর কুটুম, আচ্ছা। মামুর বাড়ির কুটুম। যদি ধান্দা বান্দা করস, তে কিন্তু তোর অবস্থা খারাপ করি ফেলাইবো। আমি কেনে ধান্দা বান্দা করতাম? এলে তো আমি আগে দামান দেখি, যেমন আমাই তেমন নাতিন জামাই, যেমন বোতল তেমন ডিবা। ও ডিবা তো বসে পানি পড়বো, কিন্তু দুষাইবো ঘাট পড়বো না। ইতা বসরা ডিবা নায়, বসরা ডিবা নায়, ইতা টনটনা জাত। বুঝছো? খালি অখান মনো রাখিস, আমার লগে ছয়ছাইর করিস না, আমি বারবার কইরাম। ও কিতা কইলা ভাইসাব? অখন আমি আপনারে চাই করমু কিলাখান, কুন পথে দিয়া করতাম, আর কুন বায় কইরা গিয়া আমি বাঁচি যিমু কইতো, আমার কিন্তু ই গাঁও চললে ফিরে খাওয়া লাগতো না। ও, ওখানে বিষয় অইছে কি, আপনে অখন যদি আমারে ছুটি দেইন যাইতাম, আমার আট হাত লক্ষ্মী। ও ঠিক আছে, তুমি ফকির অই গেছো রে, যাও। তোমার আট হাত না, তোমার পুঞ্জি মুখো আর ঠেঙ্গো লক্ষ্মী আছে, যাও। আচ্ছা, অখন বিষয় অইছে, 1000টা টেকা দিন চাইন, আমার তো অনো ইয়ারে দেওয়া লাগে টেকা। আচ্ছা, যা, কাইল পাইবো নে, বুঝছি, তোমরার তো এখান থাকি যায়। কালকে আচ্ছা, কালকে কটার সময় আইতাম? সকাল 10টাত আইস, একবারে বারাইয়া ওবায় দি, ওবায় দি, ওবায় দি। আচ্ছা, হ্যাঁ। তো তুমি কালকে কিছু টেকা পয়সা মাঝে রাখো, বুঝছো? টেকা পয়সার কিছু দরকার, বিষয় আছে, কিছু আছে। আর কালকে যাইমু নে সকাল সকাল, হ্যাঁ? আচ্ছা, যা, টেকার চিন্তা করিস না, আমি আছি। আচ্ছা। বালা, আসসালামু আলাইকুম। জাত বংশ দেখিয়া, এই কইন্যাগু সুন্দর অইতো, ওলা দুই একখান মাতিয়া থইস। একদিনে দেখিলেও না কয়েকখান। আছে খালি টেকা, টেকা। হকলটি এক লাখান। হায় রে বাবা, তুমি তো জানরায় না। তুমি কার লগে প্রেম করছো, মহাব্বত করছো, ইশক করছো, তুমি তো বুঝতা পাররায় না কইলজারুন, বুঝছো নি? আমি এমন এক মানুষ, আমি যুদি আমার গাঁওর রাস্তা মুখে আটিয়া যাই, গাঁওর বন, পাতা, লতা, লতা হকলতে কিতা করে জানো নি? নড়াচড়া, নড়াচড়া শুরু করিলায় আমার ডরে। এবুল চিন্তা করিয়া দেখো, তুমি কুন মানুষর লগে রিলেশন করছো, সম্পর্ক করছো, প্রেম করছো। আমি অউ মানুষ, বুঝছো নি? তুমি ইতা কুনু চিন্তা করিও না। গুন্ডা সান্ডা তোমার বড় লোক ভাই, আমেরিকান ভাই আর আমেরিকান চাচার ভাই, ইতা আমারে কিচ্ছু করতো পারতো নায়, কুনু সময়ও নায়। তুমি তো আমার ডর আমারে দেখাইবায় না। আমি তো কইলাম, আমি যেদিন মত করিলিমু যে তুমাতাইনর বাড়িত আমি আইতাম, বিয়ার মাত দিলাইতাম, ইদিন কিন্তু আমি আইমু, বিয়ার মাতও দিলাইমু, কেউ আমারে আটকাই রাখতো পারতো নায়, বুঝছো? কিতা যে মাতো তুমি, তোমার মাতের মাঝে মাঝে কুনু আগা মাথা আমি পাই না। হুনো, তুমি যত বড় লোক থাকো না কেনে, একবারে বড় অইতে যে একবারে যদি আসমানো উঠি যাও না নি, আমি যদি একবারে নিচেও থাকি মাটির লগে লাগিয়া, তারপরে আমি তোমারে এমন ভাবে দৃষ্টি দিমু, আমার দৃষ্টি শক্তিতে তোমারে টানিয়া নিচে নামাইলিবো। ভালোবাসার এমন শক্তি, এমন পাওয়ার, তোমার ইটা বুঝতে অইবো, বুঝছো নি? কুনু চিন্তা করিও না, আমারে তুমি যেলাখান বালা পাইয়া যাইরায়, ওলাখান হারা কিন্তু তুমি আমারে বালা পাইয়া যাও, বুঝছো নি? তোমার পারিবারিক অবস্থা খুব বালা, আমার একবারে কিন্তু খারাপ নায়। হ্যাঁ, আমি কিন্তু রাস্তার ফুয়া নায়, আমরার অবস্থা কিন্তু বালা। হয়তোবা তোমার পরিবারর লগে অথবা আমরা হয়তোবা সমান সমান অইতো নায়, কিন্তু একবারে যে আমি নিচা অইযিমু, ইলা কিছু নায়। মোটামুটি একটা ব্যালেন্সো আছি আমরা, বুঝছো নি? তুমি ইতা কুনু চিন্তা করিও না, তোমার ভালোবাসাত খালি তুমি অটুট থাকবায়, ঠিক আছে? অনেক কাম ওর, কথাটা দিলাম। আর আমি দিমু নে, পয়লা আমি গ্রহণ করি, বুঝছো নি? এরপরে না ডেলিভারি করতাম, বুঝো নি? আহা, আরোটা, আরোটা। আহা, এই ও দিমু, দিমু, আমি দিমু। তুমি আমার জান শান্তি করছো, তোমার জান তো অবশ্যই আমার শান্তি করা লাগবো। ও লইলাও তুমি। মুয়া, মুয়া। ইয়াল্লা, ইয়াল্লা, বদর ভাই, তুমি কিতা কররায়? মোবাইলর স্ক্রিনো জীবাণু থাকে, আর অউ জীবাণু পেটো গিয়া নু তোমার অসুখ অইবো, বাদে নু মারা যাইবায়। ফোনটা রাখো চাই, ও রাখো। তার লগে থুড়া সওয়াল বাস করি। ও রাখো। এবার এই, এই, উবা না, উবা চাই। তুই আমারে কিতা কইলে? কইলাম অখান, ওই যে বাটে চুমা দিরায়, মোবাইলর স্ক্রিন স্ক্রিন ফাটি যাইবো। আর ইটা তো বালা জিনিস নায়, তুমি যে বাটে রাস্তাঘাটো বইয়া ইতা কররায় যে। এবার এই, ই মোবাইল ইগু কার? মোবাইল তো তোমার। আচ্ছা, সাবাস, সাবাস, তুই পার রে, তুই পার। আচ্ছা, যাও। অখন মোবাইল ইগু কার টেকা দি কিনা অইছে? মোবাইল তো তোমার টেকা দি কিনা অইছে। সাবাস বেটা, তুই তো 100 দি 100 পাই রে। Good, very, very good, good. অখন অইছে শরীরটা কার? শরীর তো তোমার। বেমার অইলে কষ্ট পাইবো কে? কষ্ট পাইলে তো তুমিও পাইবায়। সাবাস, আমার মোবাইল, ই মোবাইল দি মাতবো কে? তুমিও মাতিবায়। ঠিক আছে, আমার ফোন দি আমিও মাতমু। আমার বেমার অইলে আমিও কষ্ট পাইমু। ঠিক আছে না বিষয়টা? আমার ফোন আমার টেকা দি কিনছি। কিন্তু এই হারামজাদা, সবটা যদি আমার অয়, তাইলে মাথা ব্যথা তোর কিতার লাগি? হ্যাঁ? আমি আমার ফোনে মাতরাম, কারে হুঙ্গা দিরাম, কারে চুমা দিরাম, ইতা তুই দেখোস কিতার লাগি? তোর কিতা চউখ কিতা অন্য বায় যায় না? তুই আমার বায় চাইলে কিতার লাগি? হ্যাঁ? তুই আমারে চিনোস না? ইয়াল্লা বদর ভাই, তুমি রাগ কররায় কেনে? আমি তো বালা কথা কইছি তোমারে। আমার বাপে আমারে জন্মাইলা, কিন্তু আমার কথা হুনইন না। আমার মায়ে আমারে জন্মাইলা, তাইন আমার কথা হুনইন না। ভাই, বইন, আত্মীয় স্বজন যারা আছে, কেউ আমার কথা হুনে না, কেউ আমার বালা চায় না। তুই আমার কুনানের এমন হোয়াগের কুটুম আইছস, তুই আমার বালা চাস? ইয়াল্লা বদর ভাই, আমি বালা কথা কইরাম। ই যে বাটে চিল্লাইরা, গলার রগ ছিড়ি যিবো। বাহ, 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 বেটা, বাহ। তুই দেখা যায় নিজর খাইয়া পরার বালা চাস, নায় নি? ভাই, আমি তো হকলরউ বালা চাই। হাছা নি? জি। তে আমার তো বড় অশান্তি লাগে। শান্তি আনোকা। শান্তি তো আনা যাইবো, অখন তো তোরে পিটলে, তোরে মারলে। ভাইসাব, ই কিতা কইন ভাইসাব? ওই, ওই, আমি কেনে বইয়া ফোনে মাতরাম, কার লগে মাতরাম, না মাতরাম, কুনানো জীবনে হামাইবো বা বারাইবো, ও কথার মাঝে তুই চোখ দিস কিতার লাগি, হ্যাঁ? তোর চোখ যা, বড় অইছে, যা, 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 যা। এই তোর, ই তোর কুনানো, কত বড় সাহস তার, হ্যাঁ? আমি বইয়া আমার ফোনে মাতরাম, আমারে ডিস্টার্ব দে। এ, তুই আমারে চিনস না? হ্যাঁ? এ, কুনু বড় সাহস আছে নি বে? আমার কুত্তি জিগা করতো। এ, কার লগে মাতি না মাতি, তুই আমারে জেরা করত। উঙ্গা মুতি সেংটা, মুতি সেংটা, মাটির লগে লাগিয়া আটে, আর বড় বড় মাত মাতে। দেখো যাই, মুডটা আমার নষ্ট অইয়া গেল। আসসালামু আলাইকুম গুলজার ভাই। ওয়ালাইকুম আসসালাম। কিতা অবস্থা ভাই? অবস্থা ভালা না গুলজার ভাই। অবস্থা ভালা না কেনে বা, কিতা অইছে, বেমার আজার নি? বেমার আজার নায় ভাইসাব, কিছু মানষর কথায় খুব কষ্ট লাগে। এর লাগিও তো ময় মুরব্বি অকল, মুনি ঋষি অকল কইয়া গেছইন, বিজ্ঞজন যারা আছলা বা আছইন, অকলেও কইন, কথাবার্তা কইতে গেলে সাবধানে কওয়া লাগে। কারণ কথা এমন এক বিষয় নানি, বন্দুকর গুলির লাখান, একবার বার অই গেলে ইগু ফিরত আয় না। আচ্ছা, যাই হোক, কও চাই তুমি কার কথা, কেনে কি কারণে কষ্ট পাইছো? অউ তো তুমার বন্ধু বদর, খুব খাটাস মানুষ। আমি তানরে ভালা কথা কইছলাম, তাইন আমারে যে অবস্থা করছইন। তাইন আমারে মারিয়া ধরিয়া বাদে বিদায় করি দিছইন। মানে বদরে তুমারে মারিয়া উরিয়া বিদায় করিয়া দিলাইছে? জি। আচ্ছা, আমারে একটু কও চাই, তুমার অপরাধটা কিতা আছিল? কি কারণে মারছে? অউ আমি আওয়ার পথে আছলাম। অখন দেখি তাইন মোবাইলর মাঝে হুঙ্গা চুমা দিরা, বেশরমর লাখানে। অউ উঠিয়া অখন আমি কইলাম, "বদর ভাই, ই যে হুঙ্গা চুমা দিরা যে, তুমার পেটো জীবাণু আইবো।" অউ কি কইমু, তাইন আমারে গর্দনা ধরিয়া, মারিয়া ধরিয়া বিদায় করি দিছইন। ইস, দুখ পাইছো, নায় নি? আচ্ছা, তুমি তো ফালাইবার নায়, আমরা আপনা মানুষ, আমরা গাঁওর হিসাবে, আমি তো তুমার বড়, আমি তুমারে এখান অনুরোধ করিয়ার, এই বিষয়টা অখানো রাখি দেও। আর বদরর যে মানে চাল চরিত্র ইদানিং যে খায় খাইছলতর যেটা মানে দেখা যার আর কি, খুব বাজে একটা অবস্থা। তুমি যুদি বালাটা কও, হে গছিয়া নিবো বুরাটা, তুমি যুদি বুরাটা কও, হে গছিয়া নিবো বালাটা। কেনে কি কারণে তার অউ মেশিনর সমস্যা আইছে, ইগু আসলে বুঝা যার না। বদররে কিতা অখন থইয়া আইছো নি তুমি? অউ তিমুকা রাস্তার অনো বই রইছে। আচ্ছা, তুমি যাও গিয়া, আমি অবা যাইরাম তো, আমি অউ ব্যাপারটা দেখিয়া দিমুনে, হে? অইবো না নি? জি, আচ্ছা। আচ্ছা, তে মনো কষ্ট রাখিও না। জি, আচ্ছা। আচ্ছা। জি। আর কেউরে কইও না, আমি ইটা দেখরাম। জি, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি আমার কত চেনা, সে কি জানো না? তুমি আমার কত চেনা, সে তো জানো না। কত গান তুমারে হুনাইলাম, বুঝছো? অউ মনে করো উলিয়া মনে করো 10টা গান হুনাই আনলাম। এই। তুমি কিন্তু আমার একটা গান হুনাও। ফোনটা রাখ রে ভাই। হুনাইলে না। ও, বুঝছো নি? রাখ রে ভাই ফোনটা, জরুরি মাত আছে। আচ্ছা, জান পাখি, ময়না পাখি, সোনা পাখি, একটু ইয়া করো, একটু অবসর নেও, বুঝছো নি? ও, তুমি এক কাম করো, ইভিনিং ইয়া করো, নাস্তা করো, ঠিক আছে? ইভিনিং এ নাস্তা তুমি সারো। আমার একটা ফ্রেন্ড আইছে, বুঝছো নি? মনে হয় কিছু মাততো, মনে হয় জরুরি, মনে হয় ধরা খাইছে, মনে হয় আমার ছুটাইন লাগবো, আমার কামও কথা। বন্ধু বান্ধব বিপদ করে আমার খাটাতা, আমি তারে বাঁচাই দিই, বুঝছো নি বিষয়? এ বেটা, ফোন রাখ। আচ্ছা, আচ্ছা, ও চিল্লার নিশ্চয়ই ঝামেলাত আছে। ওকে, tata, bye bye. ওকে, টাটা। কিতা বেটা, কিতা এই গুলি লাগাইছিস কিতা লাগি? আমার একটা জিনিস ক চাই। কিতা? তুই মানুষ কোন দিন অইলি? যে? তোর কিতা লাগে? আমি তো অমানুষ না কিতা? অবশ্যই অমানুষ। মানুষ অইতে গেলে সঠিক ব্যবহার জানা লাগে, আর যেটা তোর মাঝে নাই। ও হ্যালো, ভাই সাহেব, অফ যাউক্কা। আপনে কি ব্যবহার জানেওয়ালা আইছইন কেন? আপনে অত বালা ব্যবহার জানইন, আর আমি খারাপ ব্যবহার জানি। আর অউ খারাপ ব্যবহার জানি কইরা আমি মানুষর খাতারে পড়ি না, আপনে মানুষর খাতারে পড়ইন, নায় নি? কেনে? আপনার ই ধরনর কথাবার্তা কেনে মনো অইলো, আপনার মাথার মাঝে কেনে আইলো, আপনে আমারে একটু বাঙ্গাইয়া কউক্কা চাইন, আমি হুনি বিষয়টা। বাঙ্গাইয়া কইতাম, রাস্তা কইতাম কিতা? লিটনে তোরে পাইলো, পাইয়া তোরে বালা কথা মাতাইলো, তুই তারে মারলে কেনে? আরেক বেটার ফুয়ারে যে তুই মারলে, তুই কি কারণে মারলে, কেনে মারলে? তোর তো মারার কুনু রাইট নাই। তোরে মাতাইছে, তুই যুদি বালা আফতা যুদি তার লগে মাতার কুনু ইচ্ছা থাকে না, তুই তারে বিদায় দে। আর ইতা কিতা? ফুরুতাইন্তর লাখান বইয়া যে খালি ফোনে মাতরায় আর হুঙ্গা চুমা দিরায়, ইতা গাঁও দেশর মানষে দেখলে কিতা কইবো? ইতা কি জাতর প্রেম, হ্যাঁ? গুলজার চুপ যা, উল্টা পাল্টা মাততে মাতবে না কইলাম। আমার প্রেম লইয়া তুই কুচ্ছু কইবে না, বড় অসুবিধা অইবো কইলাম। এ বেটা, তুই আমার লাখান প্রেমিক জীবনে অইতে পারতে নায়, এবং আমি যে প্রেমিকা পাইছি, ই লাখান প্রেমিকাও পাইতে নায়। ইতা প্রেমের মর্ম তুই বুঝতে নায়। ই ধরনর প্রেম যুদি তুই করতে, ই রাস্তাঘাট কিতা, একবারে বড়া মজলিসো, বড়া বাজারো, একবারে মানষে খালি আমু করবো। অতা জাগার মাঝে তুই হুঙ্গা চুমা দিতে পারবে, নো প্রবলেম, বুঝছস নি? অলাখান প্রেমিকা থাকা লাগবো তোর, তুই লাখান প্রেমিকা নাই, তুই তো বুঝতে নায়। যার লেঙ্গুর নাই, হে লেঙ্গুরের দরদ কিতা বুঝবো রে, হ্যাঁ? যার প্রেম নাই, যার প্রেমিকা নাই, হে প্রেমিকার দরদ কিতা বুঝবো? আর প্রেমিকারে কুনু হুঙ্গা দেওয়া যায়, কুনু চুমা দেওয়া যায়, ইতার মানে তো হে বুঝতো নায়। তুই আমার যে কুনু বিষয় আছে বন্ধু, বন্ধু আছস, বন্ধু জাগাত থাক। আমি কিতা কররাম না কররাম, কারে মাররাম, কারে খেসরাম, কার লগে প্রেম কররাম, ইতা লইয়া তুই চিন্তা ভাবনা করিস না। ইগু তুই আমার উপরে যাইলা, ইগু আমার ব্যক্তিগত বিষয়। তুই ঠিকও কইরে রে বদর, যার মান ইজ্জত নাই, হে কিন্তু মান ইজ্জতর মর্ম বুঝতো না, বুঝছস নি কিতা কইছি? আর অউ যে তুই উঠিয়া কইরে তোর ব্যক্তিগত বিষয়, হকলতা ব্যক্তিগত বিষয় অয় না। কেনে জানোস নি? অনেকে আমারে অনেক সময় মাতায়, বুলে, "তুমি তো বদরর লগে চলো, বদররে ঠিকঠাক করি চালাইতায় পারো না।" তখন আমি তারার মাতর সঠিক সুন্দর কুনু উত্তর দিতাম পারি না, আমি শরম পাই। আর এখান বিষয়, তুই যে কইরে তুই প্রেম কররে, প্রেম কররে, তুই প্রেমিক, তোর প্রেমিকা কিতাই? লাট সাবর কুনু ফুরি উড়ি না কিতা? গুলজার, মুখ সামলাইয়া মাত, মুখ সামলাইয়া মাত। লাট সাবর ফুরি কিতা করবো? লাট সাবর থেকে যদি বড় আর কিছু থাকে, হগুর ফুরি অইলো আমার প্রেমিকা। আমি প্রেম করছি। যেই সে ফুরির লগে তো আমি প্রেম করতাম পারি না। আমি তো তোর লাখান নায়, বুঝছস না? আর গাঁওর আট দশটা ফুয়াইন্তর লাখান নায়। আমার একটা ব্যক্তিত্ব আছে, আমার একটা ব্যক্তিত্ব ইমেজ আছে। আমি ওই ইমেজ ধরিয়া রাখিয়া আমার লগে যারা যায়, ওলাখান একটা মেয়ের লগে প্রেম করছি, বুঝছস নি? আচ্ছা। ইটা প্রেম তুই স্বপ্ন দেখতে পারতে নায়। সো, আমারে কুনু কথাবার্তা কইতে গেলে 10 বার চিন্তা ভাবনা করিয়া কই, বুঝছস নি? আর ও কিতা? ও তোরে লিটন না বিটন ওটা বিচার দিছে। তুই যদি আমার বিচার করতে মন দিছে, মন বন্ধু। আমার ওরও লাইফস্টাইল। আমি ওলাখান চলমু, ওলাখান ঘুরমু, ওলাখান প্রেম করমু, মাইনষর লগে যার লগে যেলা মনে কয় ওলা ব্যবহার করমু। লিটনর লগে খারাপ ব্যবহার করছি, তার যদি পুছায় হে আমারে জিজ্ঞাসা করবো, ওই দে, হে কিন্তু তোরে কিন্তু অস্ত্র হিসেবে ব্যবহার করছে। তার বাপ, তার দাদা, তার চৌদ্দ গোষ্ঠী কিন্তু ক্ষমতা নাই আমারে কুনু প্রশ্ন করতো। ও তার লাগি তুই আমার লগে চলস, ঠিক আছে, তোরে কইল। তুই তো বেটা ভাইলস, বন্ধু একটু ভাইলিস আমারে। এমনি তো তুই আমার বন্ধু হইতে না। অত বড় কথা কিন্তু তুই আমারে কইতে পারবি। এই, বুঝছো? চুপ, আর বেশি মাতিস না। দূর বেটা। বেশি মাতিস না। আমি তোরে কুনু কিতা কইলাম? তোরে লিটনে বালাটা মাতাইলো। তুই তারে কিতা করলে? মাইর আরম্ভ করলে। ওটা কিতা মানষর কাতারো পড়ে নি, ওটা ব্যবহার? যদি মনে করস তুই ইটা অমানুষের কাতারো পড়ে, তুই ফালাইলে আমার অমানুষের কাতার। তুই কেউরে কইস না আমি তোর বন্ধু। এ তুই অমানুষ। অয়, অয়। তুই অমানুষ। অয়, অয়। কিন্তু আমার মতো অমানুষের লাখান তুই প্রেমিকা পাইতে নায়, আমার মতো জীবনও তুই পাইতে আমার দরকার নাই তোর, আমার দরকার নাই। তোরে আমি একটা কথা কই। তোরে আমি একটা কথা কই বন্ধু, তোর হলো আমার জীবন, এই চাল চলন তোর ভালা লাগে না। তুই আমার লগে চলিস না। তুই লিটন বিটন বিচার, তুই আমার কাছে লই আইস না। বুঝছস নি? তুই যখন কালকে রাইতে আমার কোনো প্রেমিকার লগে দেখা করতাম, মুডটা নষ্ট করিস না। তুই এই মুড নষ্ট করে হয়েছ। বদর রে, তোর সামনে খুব খারাপি আছে। তুই কার পালাত পড়ছস তুই বুঝলে না আসলে। হগুর পালাত পড়িয়া তুই তোর অনেকটা ভুলি যাইরে আসলে। কিতা, দেখা করতায় না নি? ওই, ওই, জানো, তো তোমার আমি দেখা করতাম, বুঝছো? আমরা দুইজন অতদিন ধরে আমরা প্রেম ভালোবাসা করলাম, বুঝছো? তোমার আমি দেখলাম না, দিনটাই স্বপ্নে খালি তোমার আমি দেখি, বুঝছো? ওখানে আমি চাই আমরা দুইজন মিলে একটা দেখাশোনা, দেখাশোনা করার দরকার আছে, বুঝছো? তুমি আমারে দেখো, আমি তোমারে দেখো, কত সুন্দর হইবে। ইখান ঠিক আছে, তুমি যেলা আমারে দেখতে চাইরায়, আমিও ওলা তোমারে দেখতে চাইরাম, কিন্তু ইখানোর মাঝে তো বিরাট এক সমস্যা আছে। কি দেখো? কি সমস্যা? আমি বলতে বলছি কোনো সমস্যা দাম দাঁড়ি না। সকল সমস্যারে কাইটা টুকরা টুকরা করে দিতে, এখন উড়াই দিলে আসমান। তুমি এটা কোনো চিন্তা করো না। তুমি খালি কও আমার লগে তুমি দেখা করবে। তুমি যেন কইবার দরকার লাগে, ও নয়, কোনো সমস্যা নাই, নো প্রবলেম। ই তো আমি জানি কোনো সমস্যা নাই, কিন্তু আমার সমস্যা আছে। আমার যে বাড়ি নানি, ধরিলাও আমার বাপ চাচা, আমার ভাইয়াইন, ই গাঁওর মাঝে নাম করা, বুঝছো নি? ই গাঁওর মাঝে তো আমরাও একটু বড় লোক। আমার ভাই, চাচা, মানে আছইন নানি, দেশে বিদেশে মিলাইয়া আমরার আত্মীয় স্বজন। অখন আমরা বাড়ির কিন্তু একটা নিয়ম কানুন আছে, যেটা অইলো গিয়া আমরা বাড়ির কিন্তু কুনু ফুরিন নানি বারইয়া যাইতো পারে না, ইগু কিন্তু টোটালি নিষেধ। মানে আমরা যা করানো বাড়ির ভিতরে, আমরা চাইর দেয়ালর ভিতরে বন্দি থাকা লাগে, বুঝছো নি? বাইরে গেলে তো গাঁওর মানষে চিনে, বুঝো না নি, কত দায় দুশমন আমরার আছে, এর লাগি আমার টোটালি নিষেধ, মানে যাইতাম না বারইয়া। ই কিতা মাতো, ই কিতা মাতো? প্রত্যেকটা মানুষ তো কোনো না কোনো দরকারে বাড়ির বাইরে যাওয়া লাগে। চিন্তা করে দেখো, তোমার যেবলা বিয়া অইবো, তবলা কিন্তু তুমি ঠিকও কিন্তু গাড়ি চড়ে কিন্তু বাড়ির বাইরে যাইবায়। এটা তো স্বাভাবিক। এবারে মার্কেটিং টার্কেটিং, শপিং টপিং, ওটা আছে না, এটা তো যাওয়া লাগে এমনি বারে। তুমি কিতা মাতরায়? তুমি যে কোনো একটা হেতু দেখাইয়া, যে কোনো একটা কারণ দর্শাই আইও না, আমার দেখা করিলাম। বুঝছি তো, ই বারইয়া গেলে তো আমার ভাইয়া আমার লগে থাকইন, আর নাইলে আমার আত্মীয় অকল আমার লগে থাকইন, আমারে তো তারা একলা ছাড়ইন না। তাছাড়া আমরার তো গাড়ি আছে না নি, গাড়ির ড্রাইভাররে লগে দিয়া আমার ভাইয়া, আর নাইলে আমার আপ্পি তারা থাকইন। অখন কথা অইলো কি, আমি আইতাম পারমু, বুঝছো নি, কিন্তু একটু ছদ্মবেশে বারইতাম অইবো। ইটা কোনো সমস্যা না, যেছা বেশে তুমি বারাও, তুমি আমার মনের মানুষ, তুমি যে কোনো বেশে আইলে আমি তোমারে চিনি। যেছা বেশে আও তুমি। কও, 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 কোনে আইবা, কোনে আমরা দেখা করতাম, কও। আইমু, কইমুনে তোমারে। আমি কিন্তু আমরা গাড়ি লইয়া আইতে পারতাম না, বুঝরায় তো। ড্রাইভারে যদি আমার ভাই অকলরে কইলা, তাইলে কিন্তু আমার অবস্থা খারাপ অইযিবো। আর আমি যদি ছদ্মবেশ ধরি, ধরিলাও, ওই যে আমরা ঘরো যে কামর ফুরি অকল আছইন না, তারা যেলাখান ওই যে নরমাল কাপড় চোপড় পিন্দে না নি, মানে আমারে যাতে কেউ চিনে না ই গাঁও, আমি ওলা বেশে আইতে অইবো। আমি যদি বালা কাপড় চোপড় লাগাইয়া আই না নি, তাইলে তো বুঝরায় কত সমস্যা অইবো। গাঁওর মানষে দেখবো, দেখিয়া ঠাস করি আমার আত্মীয় স্বজন কেউর গেছে কইলিবো, না আমার ভাই অকলর গেছে কইলিবো, পরে কিন্তু আমার অবস্থা খারাপ অইযিবো। ইলা আইলে তো তুমি মাইন্ড করতায় না। না, না, কিওর মাইন্ড? তুমিও তো আইলায়। তুমি যে কোনো বেশভূষা পাল্টিলেও তো সমস্যা না। তুমি তো তুমিও থাকবা। তুমি আমার দা, তাই আছো। ও তোমার শরীর যদি আস্তা, শরীর যদি মাটিও লেফট থাকে, সমস্যা নাই। তুমি তোমার কইলার থাকবা, ঠিক না নি? ঠিক আছে, তাইলে আমি কোন দিন আইমু, তোমারে আমি ফাঁক করি জানাইমুনে, বুঝছো নি? না, কালকে, কালকে বলে যাইতে হবে। আর সামনে আর ফাঁক করা, আর বাকি কথা নাম দেখাই না। তুমি কালকে আমরা দেখা করি, ওকে? আচ্ছা, ঠিক আছে। সত্যি তো? অয়, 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 সত্যি, সত্যি, তিন সত্যি। আচ্ছা, ঠিক আছে, ঠিক আছে, তাহলে ভালো থাকো। ওকে, ওকে, ঠিক আছে। কুনানো দেখা করমু, আমি টেক্সট দিয়া কইমু। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। By, I love you. ইয়াল্লা। ও, আমি যদি ভুল না করে থাকি, তাইলে আপনি ভাবি। আসসালামু আলাইকুম ভাবি, ওই দেখো চাই। অত সুন্দর চান্দর টুকরার লাখান ভাবি ঘরো থইয়া ভাইয়ে আতার গুটায় লাগে, তাইনর যে মন খারাপ থাকে, বুঝলাম না। অত সুন্দর বউ থইয়া তাইনর মন খারাপ থাকতো কেনে? যাই হোক, ভাইসাবরে ডাক দেইন। আজকেও যাইতাম আপনারার মামুর ঘরো ভাইরে দামান দেখানিত। কিতা কইরা আপনে ইতা? আমারে দেখিয়া আপনার কিতা মনো অর? ইয়া আল্লাহ ভাবি, আপনারে দেখিয়া কিতা মনো অর মানে? ভাবিরে দেখিয়া তো ভাবিউ মনো অর। অখন বিষয়টা অইছে মাত লাম্বা করন যাইতো নায়। আমার আবার নানান শিডিউল আছে, অন্য কুনু শিডিউল দেওয়া। ভাইসাবরে ডাক দেইন, আমি গিয়া অউ কামটা সারিয়া আই আগে। আমি একটা জিনিস বুঝলাম, আপনে খালি আমারে ভাবি কইরা, আমারে দেখিয়া কিতা ভাবি লাগে নি, হ্যাঁ? আমারে দেখিয়া আপনার কুন অ্যাঙ্গেলে লাগে যে আমি বিবাহিত? ও, বুঝছি, আপনে তো একটু বয়স্ক, আপনার তো দাড়ি উড়ি আছে, এর লাগি মনে হয় আমারে অলা বয়স্ক লাগে। আমার বয়স কিন্তু তেমন না। আমি বুঝলাম না ভাবি। এই, তুই ইনো কিতা করস? ওয়ালাইকুম সালাম। ও, তুই ইনো কিতা লাগি বারবার? তুই কিতা আমরার কথা হুনস না নি? তোরে যে নিষেধ দেই, তুই ইনো আইতে না। তুই কিতা লাগি বারবার বারে চক্কর দেস? ভাইসাব, বেয়াদবি নিবা না, আমি বুঝলাম না। আপনে কিতা সবসময় ভাবির গলা ব্যবহার করইন নি? কত সুন্দর ভাবি। ভাবির গেছে তো সুন্দরও শর্মিন্দা। হায় হায়, কথা ব্যবহার করইন আপনে সবসময়। এ বেটা, এই, তুই দিনো কুন্তা খাইলিছস না কিতা? ই উল্টা পাল্টা মাত মাতস কিতার লাগি? তোরে আমি খবর দিয়া আনছিলাম আমার মামুর ঘরো ভাইর কইন্যা দেখার লাগি। তোর যে অবস্থা, তোর তো বাট বেদও নাই। তুই কিতা কইন্যা দেখবে? তুই কে ঘরর বউ, কে কামলা বেটি, ইতা তোর গেছে বাছ বিচার নাই, তুই চিনস না। তুই আমার মামুর ঘরো ভাইর লাগি কিতা কইন্যা দেখবে? ইয়াল্লা ভাইসাব, আমার দুই চউখে যা দেখলাম তাউ তো কইলাম, আমি এ পাইলাম ভাবিরে। কইলাম আপনারে ডাক দিতা, আপনে আরম্ভ করলা ভাবিরে গালাগালি। অখন ইখানে আপনার ভুলটা এই বেটা, বারবার খালি এক কথা কস, মুখ বন্ধ কর। এই, তোরে নু 100 দিন কইছি, তুই বারে থাকতে না, তুই ভিতরে থাকতে অথবা পিছে থাকতে। কিতা লাগি তুই বিজালা না কিতা লাগি দিরে? এরে উঠাই নি, এরে কই গেলা? ও ভাই, আও, ও ভাই, আও। কিতা অইছে? ও দেখো, ও অনে আমি বারাইয়া যাইতাম, বারাইয়া পাইছি তাইরে। পবন আইছে আমার গেছে, আইয়া পাইছে তাইরে। যে জাগানো আমার বাড়িত যে কুনু মানুষও আয় না কেনে, আইয়া পয়লা তাইর জুনাবো সালাম এটা দিয়া, হয় আমার ঘরো হামাইতে হয়, আর না ঘর থাকি বারাইন লাগে। তুমারে নু 100 দিন কইছি, তাইরে বিদায় করতা, তাইর কিতা নিয়ত কিতা? ভাইসাব, আমি একটা জিনিস বুঝলাম না, আমি যেখানো যাই না কেনে, খালি আপনার সমস্যা। কিতার লাগি? হিনো ঘরো আমি দেখলাম যে আপনে আর ভাবি মিলিয়া মাতরা, কত প্রাইভেট মাত। অউ আমি মনো করলাম আপনারারে ডিস্টার্ব দিবার কাম নাই, অনো বাইরে আইও, অখন দেখা যায় অনো আপনার সমস্যা অইগেছে। আমি বুঝি না, আমি যে কিতা করতাম, যেনো যাই খালি অনো আপনে আমার লগে গালাগালি চিল্লাচিল্লি করইন, কিতার লাগি? ইয়াল্লা, বুঝের সমস্যা তো অখন আমারও। ভাবি কুন জোর? আমি তো কুন্তা বুঝতাম না। ভাইসাব, আমার চউখে তো চকর বিজলি দের। ওই, এই দিব, তোর চউখে তোরে চকর বিজলি দিতো। তুই এক কাম কর, তুই তেগাঙ্গর পানি তুলিয়া নানি আওয়া ফাতিল দিয়া তোর চউখ অকসিন ধো, ধইলে দেখ তোর চউখর জুতি বাড়ে নি, বুঝছত নি? আর তুমারে আমি বারবার কইলাম যে তুমি অগু বাতা কাটা করতে কি হরাইতায়? আমি একটা জিনিস বুঝি না, প্রত্যেকটা মানুষ আমার বাড়িত যেউ আয় না কেনে, আইয়াউ পয়লা দর্শনটা তাইরে পায়, তাইরে দেখিয়া ঘরো হামায়, ঘর থাকি বারাইবার সময় তাই, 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 তাই। কিতা লাগি? আচ্ছা গো বইন, তুমি কিতা চাইরায় অখন তা কও চাই। তুমি কিতা চাইরায় তুমি যাইতায় গি? না আমার সংসার ভাঙতে চাইরায়? তুমি কই যাইতায় যাও গি, আমি দেখরাম। ভাবি, ভাইসাব, আপনারা অখন দেখা যায় দুইওজনেও আমারে সহ্য করতা পারইন না। আমি বুঝি না, আমি যাইতাম দেখো। ভাইসাব, কইয়া তানর ভিতরে কিতা কুনু অনুভূতি নাই রে? আপনে মাতলে এক লাখান, আর তাইন প্রতিক্রিয়া জানাইলে আরক লাখান। জানাইবো না নি? যে যেলা তার প্রতিক্রিয়া অলা। খাওয়ার বাদাত খুলি চাও আর জাতান মান করে রাও। এরে, তুমি মাথাটা আর গরম করিও না। এক জাগাত যাইতায় করি বারইছো, বালা মাতায় যাওগি। আমি তাইর কাম দেখরাম। এবারে চল। ভাইসাব, কই যাইতাম? আমার মামুর ঘরো ভাইর লাগি কইন্যা দেখতাম। কইন্যা, কইন্যা। আমার মাথা থাকি চকর বিজলি অখনো যার না ভাই। আচ্ছা, কইন্যা। কইন্যার যে বিষয়টা, আমি তো না অইলেও 10-15 জন কইন্যা দেখিয়া আইছি। তো ইলাখানি কইন্যা তো আমি অখন পর্যন্ত মিলাইতাম পারি না। অউ যে একটু আগে বওয়াত আছলা, আমি যে ভাবি কইয়া একটা ভুল করিছি, গালতি করিছি। অখন আমার গেছে লাগে, তাইরে তো গঠনে, গাঠনে সবটাই মিলিয়া অখন সঠিক কইন্যার মতো কইন্যা অইলে বেচারি। অখন তাইরে লইয়া কিন্তু কুনু সময় বিয়া দেওয়া যায় না। মুখখান বন্ধ কর রে বা, যেটা জানোস না, ইটা মাতিস না, বুঝছত নি? একটা কথা আছে না নি, হমে হমে দুস্তি আর হমে হমে কুস্তি। সুন্দর জিনিস মানষরে আনন্দ দেয়, ঠিক আছে, কিন্তু সব সুন্দর আমরা মানষর লাগি শোভনীয় নায়। ইগু আমার ঘরর কামলা বেটি মিয়া। ভাইসাব, হারা জীবন খালি হুনিয়া আইছি ডাকের কথা গুবরে পদ্ম ফুল ফুটে। আর আজকে নিজে চউখে দেখিলাম, তুমার বাড়িত দেখি গুবরে পদ্ম ফুল ফুটায়। অখন ফেস খাইলাম ভাইসাব, কিতা করা যায়? অখন অকটাউ করতায়, আমারে লইয়া আমার মামুর ঘরর ভাইর বাড়িত অনে যাইবো, বাদে তারে লইয়া কইন্যা দেখাত যাইবো। চলো, আর কুনু চিন্তা রাখিও না মাথার মাঝে। ভাইসাব। এরে, আমি আইরাম, আইয়া জানো ইগুরে আর বাড়িত পাই না, বুঝছো নি? চলো। তুমি কিতা খালি আমার অলা দেখবায় নি, হ্যাঁ? মাততে উঠতায় না নি? না, কুনু মাত নাই, খালি দেখা দেখি। তুমারে দেখার পরে নানি আমার জবান অনে একবারে বন্ধ অইগেছে, বুঝছো নি? বুঝা যায় স্বর্গীয় কুনু অপ্সরী আমার কান্দাত বওয়াত, আমি খালি দেখিয়াউ যাই, মাতলে শালা সময় নষ্ট অইযিবো। দেখা জরুরি আমার। মাতা যাইতো নায়, তোমার খালি দেখিয়া যাইমু, বুঝছো নি? তুমি অত সুন্দর, বুঝলাম না, অত সুন্দর তুমি কিলাখান অইলা, বুঝতাম পারছি। তোমারে আসলে বানানি অইছে একবারে পুরা অবসর সময়ে, নি ঠান্ডা বইয়া, তোমারে একবারে মন মতো কইরা, যে স্রষ্টা বানাইছইন, তাইন একবারে মন মতো কইরা তোমারে বানাইছইন। কিচ্ছুর কুনু কমতি রাখছইন না, বুঝছো নি বিষয়টা? হা, হা, হা। বুঝছি। অখন কথা অইলো গি, খালি কিতা দেখলেউ পেট ভরবো নি, হ্যাঁ? না, না, ই ঠিক আছে, দেখে তো খালি পেট ভরতো না। ওটার লাগিউ তো আমি তোমার লগে দেখা করলাম, অউ কারণেউ আমি চাই, আমরা আজকে অতটা দিন ধরে প্রেম ভালোবাসা করলাম। অখন ইলা দূর থাকি তো খালি একজন আরকজনরে খালি প্রেম ভালোবাসা খালি দিলে অইতো না বাতাসে, হ্যাঁ? বাস্তবেও তো আমরা মিলিত অওয়া লাগবো না নি? একজন আরকজনরে বুঝা লাগবো, একজন আরকজনরে জানা লাগবো, হ্যাঁ? ওটার লাগি কইছিলাম আর কি। আমি চাইরাম যে তোমরার বাড়ি আমি বিয়ার মাত লইয়া যাইতাম। ও তুমি কিতা কও, তুমি কও। ইয়াল্লা, ও তুমি কিতা হুনাইলা, হ্যাঁ? তুমি আমরার বাড়িত কিলা বিয়ার মাত পাঠাইবা? আমার যে ভাইয়াইন, আমার ভাইয়াইন তো যদি ইতা হুনইন, তাইলে তো আমারে কাটিলাইবা। ই কিতা মাতো? তোমার ভাইয়াইন কিতা তোমারে বিয়া দিতা নায়? তারা তো তোমারে আসমানো ফারাইলাইবা না ইতা। বিয়া দিতা তো ঠিক আছে, কিন্তু যদি হুনইন যে আমি প্রেম কররাম, আর ইগু প্রেমর বিয়া, তে তো আমারে কাটি ফালাই দিবা। তুমি আবার কেনে বুঝো না, প্রেম ভালোবাসাত প্রত্যেকটা ফ্যামিলিও বাধা অইয়া খাড়া অয়, বুঝছো নি? কিন্তু ইতা বাধারে বাধা মনো করা যাইতো নায়। অকটা অইলো প্রেমিক বা প্রেমিকার সার্থকতা, বুঝছো নি? তারা তো নানান ধরনের বাধা দিবো তোমারে। তোমার ভাইয়াইন্তে উঠিয়া কইবা, "হ্যাঁ, আমরার লগে যার না, আমরার লগে অর না, ফুয়া কালা, তুই ধলা, তে তার শিক্ষা কম, তোর শিক্ষা বেশি।" জানো নি তুমি, দুনিয়ার প্রত্যেকটা প্রেমিকার পরিবারে মনো করে যে ই প্রেমিকায় যে প্রেমিকরে ভালা পায়, হে মনো করে একবারে কামের নায়। ইটাউ নিয়ম, তুমি তাইলে চিন্তা করিও না। আমি যদি গিয়া জোর গলায় তারারে একবার বুঝাই দিতাম পারি যে আপনারার মেয়ে, আপনারার বইনরে ছাড়া আমি চলতাম নায়, আমি বাঁচতাম পারতাম নায়, তাইন আমার জীবনের সফলতা, তখন তারা এমনেউ দিবা। কারণ প্রত্যেকটা পরিবারেউ চায় তারার ফুড়ি বা বইন ভাগ্নি যেখানো যাইবো সুখে শান্তিতে থাকবো। অউ মানুষটা যাতে প্রকৃতভাবে ভালা পায়, আর আমি তোমারে প্রকৃত ভালা পাই। হ্যাঁ? তুমি যেলাখান সুজা করি আমারে কইরায় না নি, বিষয়টা আসলে ইলা সুজা নায়। তুমি আমার গুষ্টিগার, আমার ফ্যামিলিরে তুমি চিনোও না। আমার ভাইয়াইন্তরে ই গাঁওর হকলে ডরায়। ই গাঁও কিতা? আমার ভাইয়াইন কিতা? আমার যে গুষ্টিগার, আমার চাচা, মামা যারা লন্ডন, আমেরিকাত আছইন, তারা তো সবসময় আওয়া যাওয়া করইন। আমরার বাড়িত কিন্তু আমরার বাড়ির একটা মান ইজ্জত সবতা আছে, বুঝছো নি? মানে আমরার বাড়িত আইজ পর্যন্ত ইলাখান কুনু রেকর্ডই নাই যে ফুরিন্তে প্রেম করছইন বা ফুয়াইন্তে প্রেম করছইন। সব ফ্যামিলিগতভাবে। অখন আমার বিষয়টা যদি হুনইন, আমি প্রেম করছি, তে বুঝরায় নি, আমি অইমু গি পয়লা ফুরি যে বংশর মুখো চুন কালি মাখাইরাম আর কি। অখন কথা অইলো গিয়া আরেকটা বিষয়, তোমার যে মানে অবস্থা, তুমি তো আমারে কইছো, তোমার সম্পর্কে তো আমি হুনছি, তোমার আসলে মানে বেজার অইও না, তোমার আর আসলে আমরার পরিবারর লগে যায় না, আমরার পরিবার তো বহুত উপরে, বুঝরায় তো। না, না, ই বুঝরাম, আমার সমস্যা নাই। তবে কই জানো, একটা জিনিস তুমি চিন্তা করিয়া দেখো, ই জগৎ সংসারর হকলতা কিন্তু সমান সমান অওয়ার কুনু দরকার নাই। তুমি চিন্তা করিয়া দেখো, আসমান উচাত, মাটি কিন্তু নিচাত। আরেকটা জিনিস তুমি দেখো, সমান সমান অইলে কিতা অয়? যেমন বাস, বাসে বাসে মুখোমুখি সংঘর্ষ অলাখান। অওয়ার পরে কিতা দুইটা বাস অলা যখন মুখোমুখি সংঘর্ষ অয়, তখন কিন্তু থেতলাই যায়, এবার বেতলই যায়। অলাখান তুমি আমি যদি সমান সমান থাকি, দুইজন একজন আরেকজনর লগে সংঘর্ষ অইলে তো আমরা তো বাঁশ মারি দিমু। এসময় আমরার প্রেম ভালোবাসা বিয়া অইবো কিলাখান? অতার লাগি কইরাম, কিছু উচ নিচের দরকার আছে। তুমি থুড়া উচাত, আমি থুড়া নিচাত। অউ তো ব্যালেন্স অইগেলো, অউ যে সিফাবাইদি আমি যাইরাম গি, বুঝছো নি? কেউ আমারে ধরতা পারের না। অলাখান সিফাবাইদি, বুঝছো নি, গিয়া তোমরার পরিবারর মাঝে আমার প্রেমের কথা জানাইমু, আমার বিয়ার অফার দিমু। কেউ আমারে আটকাইতে পারতো না। যেলাখান সুজা মনো করো, ইলাখান সুজা নায়। আমার পরিবারে চাইবা আমরার থাকি আরো এক চামচ বলন অইতো, বুঝছো নি? মানে আমরার থাকি উপরে অইতো। কুনু সময় আমরার যে বংশ, ই বংশ থাকি নিচা বংশ, মানে টেকা পয়সা কম, ইলা কেউর গেছে বিয়া দিতা না। ইয়া, তোমার পরিবার তো একেবারে বুকার রাজ্যে বাস করের তারা। তারা ইখান কেনে বুঝের না? তারা যে অবস্থাত আছে, মানে তুমি তাইন যে অবস্থার মাঝে আছো, তার চেয়ে হুরু অবস্থানের কেউর লগে যদি সম্পর্ক স্থাপিত অয়, তুমি তো একবারে সঠিক সম্মান পাইবায়, মান পাইবায়। কিন্তু তোমার সমান সমান অইলে তো তার, বা তোমার উপর, তোমার থাকি উচা কেউ গেলে কি? পরিবারে ইতা তুকায় না, আমার পরিবারে দাম দিত না। তুকায় মানে ইজ্জত, একটা স্ট্যাটাস, টেকা পয়সা। ইতা আমি তোমারে বুঝাইতে পারতাম না। আমার কথা অইলো গি, আমি অখন যাইগি, আমার বহুত কাম কাজ আছে, ডেগ বাসন গিয়া ধইতাম অইবো, আমি অখন যাইগি। কিতার ডেগ বাসন? ও, ডেগ বাসন বলতে আমরার ঘরো যে কামর ফুরি আছে না নি, ফুরিরে কইছি, তা পুরানা যেতা ডেগ বাসন আছে, সবতা বাইর করি লইতো। ও লাগাবাড়ির এক বেটি আছে, গরিব বেটি, ডেগ বাসন নাই আর কি, কিতার মাঝে রান্দিয়া খায়। কইছে, ও বুলে ইলা দিলাইমু কদিন ধরি। ও, বুঝছি, বাক্কা আছে তোমরার। আমরারও আছে কিন্তু, তোমরা না, বিদেশ থাকি আমার বড় ভাই আছে, বড় ভাই যত জিনিস পাঠাইছইন, ডিনার সেট পাঠাইছইন, আর যত হান্ডি বাসন পাঠাইছইন। কিছু কইছইন আমার বিয়ার সময় না নি, সব ইতা বিদেশ থাকি দিবা। মানে তার শপিং করি দিবা আর কি, আমার কাপড় চোপড়, সোনা গয়না, বাসনারি, ফার্নিচারও কইছইন আমেরিকা থাকি পাঠাইবা। আর তুমি যে না মাত্র লন্ডন আমেরিকা না তুমি মাতো। আমারও তো অখন আমার না হাবি গোষ্ঠী সব লন্ডন আমেরিকা থাকইন, তুমি কেন বুঝরায়? বুঝতাম পারছি। আমি না গেলে কিতা অইছে? আমার সব কিন্তু থাকইন ভাই। নাই, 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 ঠিক আছে। বিষয় হচ্ছে আমারও তো হকল থাকইন। কিন্তু আমার মামুজি থাকইন, আমার চাচাজি থাকইন, বুঝছেন, আরো ফুফু আছইন, এরপরে আমার খালা আছইন, তারা হকলও থাকইন। তোমার তো ভাই বোন কেউ নাই, আমার তো ভাই বোন এরা আমি থাকইন। আচ্ছা, যাই হোক, অখন আমি যাই, আমার দেরি অই যায়। আর তোমার আর একটা কথা, thank you, আমারে যত সুন্দর ফোন দিছো। না, না, ই ঠিক আছে, তোমারেও তো আমি দিতাম। তো আমি কিন্তু বিয়ার মাত লইয়া যাইমু। তুমি আমারে কইলে আটকাইতে পারতা না। দেখো, আমার সাহস তোমার দেখে। না, না, অখন না। আমি সময় সুযোগ বুঝিয়া তুমারে কইমু। অখন আমার ফুরু ভাই আইছইন কানাডা থাকিয়া, বুঝছো নি? অখন আমার ফুরু ভাই কিন্তু সব থাকি বেশি গরম। তাইন আমরা বাড়ির ফুরিন্তর আতো ফোন তো দেখতেও পারইন না। এখন যদি তুমি যাও আর যদি আমার ফুরু ভাইয়ে কুনু লাখান বুঝতা পারইন, তাইলে তাইন আমার ঘর একবারে চুরমাচুর করিলিবা, বুঝছো নি? আমার ফুরু ভাইয়া কিন্তু খুব বেশি রাগী। আমার ফুরু ভাইয়া কানাডা যাউক্কা গি, এর বাদে আমি এক ব্যবস্থা করিয়া তুমারে কইমুনে, আমি একটা ব্যবস্থা করিলাই, এর বাদে তুমি বিয়ার মাত কইয়া দিবা, ঠিক আছে? আরে, তুমি তুমার কাম কইছো, আমি আমার কাম দেখমু, চিন্তা ভাবনা কিতা করা যায়। তুমি খালি উফতামি করবা না, আমি যাই গিয়া অখন, by. Bye, bye, bye. আর কত বইয়া গেলা না, ভালা অইলো নে। তুমি কিতা মনো করছো, হুম? আমি ডরাই যাইমু? যাইমু। আমি প্রমাণ দিমু তুমারে যে সত্য প্রেমিক, সাচ্চা প্রেমিক কখনো ডরায় না, বুঝছো নি? সাহস রাখে। আমি যাইমু তুমরার বাড়ি। গিয়া বিয়ার মাত দিমু, তুমার ভাই ভাতিজা যারা আছে কানাডা, আমেরিকান প্রবাসী সকলর সামনে গিয়া কইমু, এবারে বুক ফুলাইয়া যে আমি কইলজারানরে ভালা পাই, বিয়া করতাম চাই। দিলাউক্কা আপনারা আমার গেছে কইলজারানরে। দেখবায় না, সাহস আমি দেখাই। তাজা খবর, হঠাৎ করে কাঁচা মরিচের দাম বেড়ে গেছে না, দেশ আর দেশ রইছে না। কে? খোলা আছে, আইও। খোলা দি? ও, খোলা দি। ও, বন্ধু, বন্ধু। কিতা করো? আর কিতা তো, বইয়া বইয়া ফোনো দেখরাম, খবরান তো লইরাম দেশর। আসলে জিনিসপত্রর যে দাম বাড়া বাড়ছে, সাধারণ মানুষ আসলে আনা খাইয়া মরবো একটা সময়, বুঝছো? তো কিতা অবস্থা হঠাৎ করি? আমি গরিবর বাড়ি, তুমি আত্তির পাড়া। ও তো বন্ধু আরম্ভ করলে আমার গুছানি তুই, হ্যাঁ? তুই দেশ দশের খবর লয় রে, কাঁচামরিচের দাম কমলো না বাড়লো, ই খবর তুই ঠিকউ লয় রে। কাঁচামরিচের জান নাই, তার প্রাণ নাই, হ্যাঁ? অথচ তুই আমার জান আছে, প্রাণ আছে, আমি দুয়া বাক্কা একজন মানুষ, তোর বন্ধু। আমার কুনু খোঁজ খবর তুই লস না, অতখান বড় নিমকহারাম তুই অইতে পারলে না। না, তোর খোঁজ খবর লই না, তুই আসলে সবতার মাঝে বুঝস বেশি, তুই সব জানতা সংসার। এর দায়ের মাঝে হুনছি, তুই আমারে কইলে তো, বড় লোকর ফুরির লগে তোর বিরাট একটা বিষয় আছে, তো হিসাবে তো আমরা চাষাবাসার লগে তোরে যায় না। না, কথা অইছে বন্ধু, যে কোনো মানুষ পয়লা পয়লা যে কোনো জিনিস পাইলে একটু উত্তেজিত থাকে, একবারে একটা উত্তেজনা কাম করে। আচ্ছা। তো আমারও একটা উত্তেজনা কাম করে। তোর কিন্তু উত্তেজনা নাই গেছে, মানে ছেঁকা খাই দিছে? না, না, ছেঁকা খাইছি না, প্রেম ভালোবাসা আমার জাগাত রইছে, কিন্তু আমি ভাইবা দেখলাম, আমার জীবনে সবচেয়ে গুরুত্বপূর্ণ সিদ্ধান্ত অইলো গিয়া বিয়ার সিদ্ধান্তটা। হ্যাঁ? যে মেয়েটার লগে আমি প্রেম করছি, কারণ অবস্থাশালী মানুষ। ও ই মেয়েটার লগে যদি আমি আমার এই পরিণয় করতাম চাই, তাইলে তো অবশ্যই আমার সবচেয়ে কান্দার যে বন্ধু, আমার কান্দার যে মানুষগুলা, তারারে না বলি তো বিষয়টা আসলে অসুন্দর থাকবে। ও আইলাম বন্ধু, তুমারে সুখবরটা দিতাম, তুমারে লইয়া আজকে ও মুহূর্তে আমি তারার বাড়ি দিমু, গিয়া বিয়ার মাত দিমু। হ্যাঁ? না, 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 না রে বাবা, তো কেনে যাইতাম না জানোস নি? কারণ তুই বড় লোকর একমাত্র ফুরির লগে তোর একটা সম্পর্ক, তারা মেয়ে তোর গেছে দিত যদি তোরে ভালা লাগে। তুই না, আমরা আসলে চাষাবাসা গেলাম না, তুই যে বন্ধু কইরা আসলে, তুই তো আসলে বন্ধুর কাতারো রইছস না, বুঝছস নি কিতা? ওই দিয়ে বন্ধু বান্ধবের সম্পর্কের মাঝে উত্তরটা সুখ দুঃখ, হাসি কান্না, ঝামেলা ঝগড়া, মারামারি, হানাহানি থাকবো, বুঝছস নি? তুই যদি আমার বন্ধু না অইতে, তুই যদি আমার পরের কেউ অইতে, তে তোর লগে মতো বল করে মাততে পারলাম না। তুইও মাততে পারলে না, তুই কিন্তু আমার থাবা ঘুরাইছে, মনে করে দে। আচ্ছা, অখন চা খা। না, চা খাইতাম না, গরম কথা। বেশি লইছি কিতা আমার? ও, আমি তো দেওয়া করছিলাম, তাই না? দেখতে মনতে মন দিয়ে কিতা কইতাম আসলে, আমি মানে কওয়া ঠিক না আসলে নিজের মুখে। এবারে জেলা নাই। সুন্দর নি জেলা আছে? খুব সুন্দর বন্ধু, বুঝছো? খুবই সুন্দর, বুঝা যায় দেখলে যে একটা অবস্থাশালী ঘরর ফুরি, বুঝছো? আচ্ছা। ও বড় হয়েছে কি? তাইরে আমি কইছিলাম যে বিয়া করবে রে। হ্যাঁ, হ্যাঁ। বেচারি আমার লগে এমন ভাবে মাতে, উঠিয়া কয় তাইর ভাই, অমুক তমুক বলে খুব গরম, বিদেশ থাকি আইছে, আর কানাডা না আমেরিকা থাকি আইছে বলে আরো গরম। আমি গেলে বলে তারা আমারে বিদ্যুৎ করে দিব, আমার লগে বলে যায় না। ও তুই তো জানবে, আমার লগে যাইব কি না যাইব, হ্যাঁ? আমার কিন্তু কম অবস্থা নাই। ও আমি কইলাম যে ওটো, যে আচ্ছা ঠিক আছে, তাই তো মনে করছে না, আমি মাইতে আমার ভালোবাসা তো আমার লাগে, মহব্বত আছে আমার লাগে। হ্যাঁ। একটা ডর ডরা, মনে করি যদি আমি তারা বাড়িতে মাইর খাইলাই, হ্যাঁ। প্রেমের মানুষ বুঝছ না, হ্যাঁ? বুঝছি, বুঝছি, বুঝছি। মন দিয়া তো ভালো পায়, আমার সত্যিকার প্রকৃত ভালো পায় তো। এর লাগি আমার লাগি কিছু চিন্তা করে ডরা। কিন্তু আমি তো ডরার লোক না, হ্যাঁ? আমি যা তাইরে প্রমাণ দিমু, তাইরে বাড়িত গিয়া, ওর সামনে কইমু, তাইরে আমি ভালা পাই, বিয়া করতাম চাই। প্রমাণ দিমু, আমার সাহস আছে, আমার তো ডর নাই। না, তুই মানে এই যে তোর মানে চিন্তা ভাবনা নি, তুই গিয়া প্রমাণ দিবে, সাহস আছে, ভালা পাস, ইখান আসলে সমস্যা অইযিবো। আমি মনে করছি আসলে এটা বিষয়টা সামাজিকভাবে মনে হয় একটা ইয়ে। সামাজিকভাবে? ও, তাই তো আমারে ভালো লাগে, ভালো লাগে। তুই না কস, তাই তোরে কইছে বিয়ার মাত লইয়া যাইতে। তাই না, আমি কইছি বিয়ার মাত লইয়া যাইতাম। তাই না করে না, কি ডরে না করে বলছো। ও, সবটা তাহলে মেয়ে না। তাই উঠিয়া কর আর কি, সামনে যাইবা, আর আমার বাবা, ভাই বাবা যারা আছে, তারা তোমার লগে রাগ করবো, গুসা করবো, তোমারে মারতেও পারে। বুঝছো? কিন্তু আমি তো ডরার না। আমি ওখান থেকে প্রমাণ দিতাম, দেখো আমার প্রেম সত্যি, সাচ্চা। ওই তো কেউ আমি ডরাম না, ডাইরেক্ট তোমার প্রেমের ভালোবাসার অফার দিলাম। বুঝছস নি বিষয়টা? ওখানে ইনো যে যাইতাম, বাদে যদি বড় কোনো সমস্যা হয়, আমি ও কথা ডরাইলাম আসলে। তুই তো এখন সময় এখন ঘটনা ঘটাস। মানে এটা আজগবি ঘটনা ঘটে, বুঝছো? জীবন চলার মতো কত বড় কথা। তুই আমার বন্ধু, তুই ইতা করিস না, বুঝছস? তুই একটু হাসি খুশি থাক, যাই দিকে দিকে দেখি তো, বুঝছস নি? আমরা তো ভ্রমণ যাওয়া লাগবে না, আমরা ঘুরবা। আমারে এখান কথা দিলা তুই। ইনো গিয়া আমার নয়া করি আমার কুনু ঝামেলা চালাইতে না তো, আমি বেটা এমনেও নানান জাতর সমস্যা লইয়া আছি। ওই দেখ সাইন বন্ধু, ইখানো ঝামেলা কি ও? তুই তো আগেও ঝামেলা টাইনা লইয়া আইলি। তোর কি ঝামেলা তো না। চাও খাইতে না নি? না, চা নাই। ডাইরেক্ট তারা বাড়ি। নাস্তা অবস্থা গেলে ওরা যায় না, মনো খাইয়া তুই দেখো রেট লইয়া আইতে পারবি বাড়ি। আচ্ছা, চল। আমার কিতা লাগে, স্যার? তোরে তো লাগে বেটা, শাহরুখ খান লাগানো। শাহরুখ খানের বদলে। হ্যাঁ, হ্যাঁ। তা ভাই, তোরে এটা খাড়া করে দিলে মোটামুটি চালাইতে পারবো। হউ দেশর ডিরেক্টর অকলে সিনেমা, বুঝছস? ও ধরো তো গুছা মারি, আয়, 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 গুছাই, আয়, আয়, গুছাই। কইতে। কও, কিতা লাগি ডাকছো? তুমি কিতা আমার কথা তুমার কানেদি যায় না? তুমি কিতা কামলা ফুড়িগুর লগে কিতা একবারে আত্মার সম্পর্ক করি লিছো না কিতা? আমি যে অতদিন ধরি তুমারে কইরাম, ফুড়িগুরে বিদায় করো, বিদায় করো, তুমার কানেদি যার না? দেখো, সব মানুষ তো সমান অয় না। আতর পাঁচ আঙ্গুল যেলা সমান নায়, সব মানুষ অলা সমান নায়। ঠিক আছে, ফুড়ি একটু বেশি বেশি করিলায় এক সময়। আর তুমিও সব সময় খালি তাইর মুখে লাগি থাকো। ফুড়ি কিন্তু কামো লাগলে এক ধ্যানে কাম করে। কাম শেষ করিয়া যদি তাই একটু ফোনে মাতে, তে তুমার সমস্যা কিতা? দরকার আছে। একজন মানুষ তুমার ঘরো থাকে, তার দায়ভার, ভরণ পোষণ, মান সম্মান, ইজ্জত হকলতাউ তুমার দেখার দায়িত্ব, বুঝছো নি? খালি কাম করাইয়া শেষ না। আর ই ফুড়ি এগু যে বাটে চলে, বুঝছো নি, তাই চলাফিরা সুন্দর নায়। ইগে যদি বাদ এখানো করে, ইগুর দায়ভার তুমার উপরে বর্তাইবো, বালা এখান করলে তুমার উপরে বর্তাইবো। আর অনকুর যে মানুষ, যদি বাদ কুনতা যারা পায়, বুঝছো নি, অখানোর লগে লগে অগুর সূত্র ধরিয়া আমার একবারে ফইদাটা থাকি লাগাইয়া হকলতা কুল্লাইয়া ঠাইনা বার করবো, বুঝছো নি? অতার লাগি কইরাম, ইগুরে বালায় বালায় বিদায় করো, নাইলে অখন তো আমার গেছে লাগে আসমানো খুব বড় একটা হাঁস বান্ধের, ইগুর ঠাটা আইয়া আমরার বাড়িত আইয়া পড়বো, তখন আমিও মুখ দেখাইতে পারতাম না, গাঁওর মানষেও মুখ দেখাইতে পারতা না, বিরাট একটা যায় ঝামেলার আমি গন্ধ পাইরাম। দেখো, তুমার মাতে লাগে তুমি ডাকিয়া বিপদ আনিলিবায়, তুমার অততা চিন্তা করা লাগতো নায়, আমি তাইরে বুঝাইয়া কইমুনে, তাই ইতা আর করতো নায়। তুমার মতলব কিতা? ইগুরে বিদায় করিতাম, সব কাম আমারে দি করাইতায় না নি? ওলা ই লাইন বাউজুলি মাতো। আমি কইছি নি তুমারে দিয়া কাম করাইমু? ইগু গেলে কি কামর মানুষর অভাব নি? আমি যেখান থাকি কামর মানুষ আনমু, বালা মানুষ আনমু। আর অখন আরে, বাউজুলি করো। হে বে বেঙ্গল লাখান মাতে। আইও, ঘরো আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন ভাইসাব? আসসালাম। ভালা আছি। আপনি কে? আপনার পরিচয়? পরিচয় বলতে ভাইসাব, আপনি তো আমেরিকা থাকি আইছইন না কানাডা থাকি আইছইন? ও বন্ধু, আপনি কানাডা থাকি আইছইন না আমেরিকা থাকি আইছইন ভাইসাব? না, আমি কানাডা থাকিও আইছি না, আমেরিকা থাকিও আইছি না। আপনি কে? আমি ভাইসাব আসলে আপনার পরিচিত কেউ নায়, আবার একবারে যে অপরিচিত ইলা কিচ্ছুও নায়। আমি যেবলা আমার পরিচয় দিমু, অবশ্যই আপনে আমারে চিনবা। তার আগে কউক্কা ভাইসাব, মূলত আপনে তাইনর কিতা লাগইন, হে? বুঝলাম না, আপনে আমার বাড়িত আইলা, আপনার লগে পরিচয় না, জানা না, শুনা না, আপনে কইরা আমি কানাডা না আমেরিকা থাকি আইছি, আবার কইরা চিনি না, তে আবার চিনলে অনেক কিছু। আমি আসলে আপনার মাতর আগাগুড়ি বুঝলাম না। আপনে আসলে কার গেছে আইছইন, কিতা চাইরা, আমারে ভাঙ্গি কইন। আমি কে বলতে ভাইসাব, আপনে আমারে চিনতা নায়, চিনার কথাও নায়। তো আপনে আমেরিকাও থাকইন না, কানাডাও থাকইন না, তে বাড়ির মাঝে আপনে কিতা করা? আমি তো ভাইসাব ই বাড়ির মালিক, মালিকের যে সবচেয়ে ছোট মেয়ে আর কি, বুঝছইন নি? মিস কইলজারুন, তাইনর খুব ঘনিষ্ঠ মানুষ, বুঝছইন নি? তাইন আছইন নি? এরা ডাক দেউক্কা, আপনে আমার পরিচয় পাই দিবা। কইলজারুনর ঘনিষ্ঠ মানুষ? জি অয়, খুব খাস মানুষ আমি। আপনে তাইনরে ডাক দেউক্কা, ডাক দিলে হকল হিসাব আপনে মিলি দিবো। আর ই বাড়ির যে প্রকৃত মালিক, তারারেও ডাক দেউক্কা। আমার কিছু মাত আছে, মাত কথা মাতিয়া যাইমুগি। ই অইলো আমার বন্ধু, আমরা হুরু থাকতে মধ্যে একলগে চলাফেরা করতাম। বুঝছইন নি ভাইসাব? ডাক দেউক্কা বাড়ির গার্জিয়ানরে, আর ও কইলজারুনরে ডাক দেউক্কা। সবটা ক্লিয়ার অইছে। এই বাড়ির হকলতাউ তাইন, আমি ভাড়াটিয়া। দেখছো নি? তুমার কামলা ফুড়ি ওই দক্ষিণ অঘটন এটা ঘটাই দিছে। আমি তুমারে কইছলাম, আমার দিল না, আমার দিলে যেখান ডাকে না নি, ইখান দুই দিন বাদে অইলেও ফলে। ডাক দেও তুমার কামলা ফুড়িরে। ভাইসাব, আপনে কারে কামলা ফুড়ি কইরা আর কারে কইরা ডাকার কথা, আমি আপনার কথা কিছু বুঝলাম না আসলে। আমি যেটা কইরাম, ইটা আপনে বুঝতা না। আপনে যেটা কইরা, ইগু আমি ঠিকউ বুঝি গেছি। থুড়া ঠরউক্কা, সব হিসাব কিতাব আপনে পাই যিবা। হে কইবে, কইলজারুন। হে ভাই। আপনে ইলা মাতরা। আইরাম ভাইসাব, কাপড় চোপড় সবতা ধইলিছি। বলতে, ও তাইন আমার, মানে, বলতে, তাইন কে ভাইসাব আসলে? কেন? তোমার পরিচয় কিতা? আমি বুঝলাম না আসলে। তুমি কিন্তু ওগুলো কাম করো না কিতা? তোমার ভাই আমেরিকা, আরো ভাই কানাডা, তোমার কত ভাই, হকল আছে, আমি বুঝতে কইরা তোমার বিদেশ, London, America, Canada. ও কইতে আমি কিতা দেখি? ও ভাইসাব, আমি কিছু বুঝলাম না ভাইসাব। ও আমরা প্রেম ভালোবাসা ভালোবাসা করছি, বুঝছো নি? একজন আরেকজনরে ভালা পায়। আমার পারিবারিক অবস্থা ভাইসাব খুব ভালা, বুঝছো নি? মানে মোটামুটি ভালা। ও বেচারি উঠা কইছে, বেচারির পারিবারিক অবস্থা ভালা, ও বাড়ি বেচারি হারি উঠে থাকে বিদেশ ভাইসাব, কিন্তু ওই দেখি না দেখি বেচারি কামলা বেটি। দেখছো নি? আমি যে কইছিলাম, তুমারে বুঝি ওতা কইছে তাই। তাইর পরিবারর হকল আমেরিকা, কানাডা। জি অয়। ও বইন, তুই আমারে আল্লার ওয়াস্তে তুই আমারে হাছা কথাখান ক। তোর জুনামো ধরিয়া কইরাম, তোর কামটা কিতা? তুই কিতা আনত লাগাইছস? তোর যুদি হকলটি London, America, Canada অয়, তাইলে তুই আমার বাড়ির কামো কি? আর তুই কুন বেড়াটা লাগাইছস? বিচারারেও বা কিতা কইছস? আর বিচারা কুন উদ্দেশ্য লইয়া আমার বাড়িত আইলা? আর আইয়া আমারে এই উল্টাপাল্টা প্রশ্ন কররা। আমি বাড়ির ভাড়াটি অইগেছি। আমি আসলে কুন্তা বুঝরাম না। তোর আল্লার দোয়াই করি ক, তুই কিতা চাইরে? আসলে ভাইসাব, মানে ঘটনা অইলো গিয়া। আমি বুঝলিছি। আমার লগে ছলনা করা অইছে, বাটপারি করা অইছে, আমার লগে প্রতারণা করা অইছে। তুমি একটা কামলা করি, আর তুমি করে কাম করো। আমার একটা অবস্থান আছে, আমার একটা মান সম্মান আছে। তুমি কিলা হলাইলে আমার লগে বেইমানি করতায়? তুমারে আমি কত দিছি ভাইসাব, আমি এমন কুনু জিনিস নাই বেচারারে দিছি না। একবার আইফোনটা লাগাই দিছি ভাইসাব। ও মন্দির মাথা জমে কত না আসতো ভাইসাব। ও কুনটা বেশি উঠছি বেচারারে মতটা দিলাম। বেচারি বাবার উঠে হলো বেচারির হকলটি হাবি গুষ্টি থাকে দেশ বিদেশ। বেচারির অবস্থা খুব ভালা। অখন আমি তো কিতা দেখলাম ভাইসাব? আমি অখন কিতা করতাম? অখন আর কিতা করতায়? কেউ খায় আখলে মাটি আর কেউ খায় লাংলে মাটি। তুমি তুমার আখলে মাটি খাইলিছো। অখনকুর জামানাত ওতা আছে নি? অখনকু তো সবতা ইজি। তুমি যাচাই বাছাই করার মাধ্যমটা তো একবারে সহজ। তুমি না জানিয়া না বুঝিয়া একজনর বাড়িত আইছো, তারে প্রেম করিয়া বিয়া করতায়। আর কিতা করতায়? মাথা হাতে এ বাড়িত যাইতায়। ইনো আমার কুন্তা করার নাই। না, না, ভাইসাব, ইখান আপনার কিচ্ছু করার নাই কইলে তো অইতো নায়। তাই আপনার বাড়ি কাম করে, আপনার বাড়ি কামো থাকে, আপনার বাড়ি কামো থাকি মাইনষর লগে প্রতারণা করে, চিটিং করে, ইটা তো মূলত আপনার মতো দিয়েও অইলো। কেনে? আমার মতো তো অইবো কিলা? তুমি তুমার হুশ ঠিক আছে নি? হুনো, একটা কথা কই, যে যেমন তার লগে ঘটনা ঘটে এমন, বুঝছো নি? তুমি যেলা তুমার সঙ্গী পাইবায় অলা। তুমি যুদি ভালা করি চর্চাইতায়, তাইলে ঘটনা ঘটে না। তুমি তাইর মুখর মাত হুনিয়া বুঝছো, তাইর হকলটি বিদেশ, London, America, Canada. তুমিও তুমি লুভো পড়ি গেছো, এর লাগি আর আশপাশ তুকাইছো না, বুঝছো নি? তুমি লুভি, আর লুভর কারণে আজকে তুমারও ধ্বংস। ভাই, আমার অত দোয়া দরকার বেইমান মানষে কিলা মাতে। আমি কইছি আমার মোটামুটি পারিবারিক অবস্থা ভালা। আপনে কি দেখো আমার বাড়ি, আমি তো ফকির না কিতা। যা সত্যাই কইছি। তুমি বেচারি বলে বেইমানি করলো। আমি বেইমানি করছি না, তুমি বেইমানি করছো। তুমি না আমারে এই সময় কত বড় বড় মাত মাতলায়, হ্যাঁ? আমি গরিব অই গেলো, আমি যেছাত অই গেলো, তুমি আমার লগে থাকবায়। আমি তো তুমারে কতদিন কইছি, আমি কাম করি, তুমি আমারে কইরায় আমি তুমার লগে ঢং করি, হ্যাঁ? তুমি আমারে কইছো আমি কালা ধলা বান্দর যেছার লাখান, তুমি গছবায়। তে অখন তুমি এখানে বড় বড় মাত মাতলায়। অবশ্যই, অবশ্যই আমি কইছি। কওয়ার কারণ আছে। কারণটা অইছে গিয়া, তুমি যদি কালা অইতা, ধলা অইতা, আমি মানিয়া নিলাম, তুমি গরিব অইলে আমি মানিয়া নিলাম, সমস্যা না। কিন্তু তুমি তো আসলে মূলত কামলা বেটি অইছি, ও আমার সমস্যা না। কিন্তু তুমি মূলত আমার লগে ধান্দা বান্দা করছো, প্রতারণা করছো। আর কুনু প্রতারক ফুরি আমি ভালা পাইতাম পারি না, তারে বিয়া করতাম পারি না। ওকে বাটপার বেইমান ফুরি, বন্ধু, আয়, আসসালামু আলাইকুম। ছি, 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 ছি। আই ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর ভবিষ্যতে বুঝা শুনা আবার আইলা। আমি আর লেঙ্গুরও বিশ্বাস রাখতাম না, বুঝছো নি? আজকেও আমি এর একটা শেষ দেখিয়া যাইমু। এই, তোর কাপড় চোপড় লইও না। যা। যা। পাইছো নি? আমি যে অতদিন ধরি তুমি খালি কইলা, আমি কেনে তাইর পিছে লাগি থাকি, কেনে গেনগেনি করি, কেনে খেটখেটি করি। অউ পাইলায় নি ফল, মুখ থাকি কথা আন থইতাম পারছি না। দেখো, ফুরুমুরু অইয়া বিপদ আইছে, আর দিন আর বড় বিপদ আইতে পারতো। তখন তুমি আমি মুখ দেখাইলাম না কিলা? গাঁওর মাইনষর গেছে, মাইনষে থু দিবো। মাইনষে তো বুঝতো নায়, ইগু আমার ঘরর কামলা ফুরি। তাই যে বাটে চলাফিরা করে, যে বাটে আটাচলা করে, বারা মাইনষে দেখলে মনো করবো ইগু অউ বাড়ির ফুরি। মান সম্মান গেলে আমার অউ বাড়ির ইজ্জত যাইবো, বুঝছো নি? এর লাগি আমি বারবার তুমার লগে আমি জোর করতাম, তুমি তো আমারে মাতবারও দিতায় না। আজকে তার ফল নেও। দেখো, আমি আসলে মানুষ চিনতে ভুল করছি। আমি মনে করছি ফুরি এমনে ঢং ঢাং করে, কিন্তু অত বড় বড় ঘটনা ঘটাইছে, ইখান আমি বুঝছি না। বুঝলে তো আমিও বিদায় করি দিলাম নে। তুমি আর বিদায় করা লাগতো নায়, অখন আমি আমার ব্যবস্থা কররাম, বুঝছো নি? হে কইবে? হুন গো মাইনা বইন, তুই তোর যেতা করার করছত, মাইনষর লগে ছলনা করছত, মিথ্যার আশ্রয় লইছত, মাইনষর লগে নানান জাতর মাত মাতছত। না জানি আরো বড় কুনু বিপদ আমার উপরে আইতো পারতো। তুই যেতা করার করছত, অখন তুই তোর খাইছলতর গাট্টিটা লইয়া তুই আমার বাড়ি এখান থাকি যাবি, চুপচাপ যাবি। আর ই ধরনর মানুষ আমার বাড়িত কামো রাখতাম না, তুমি মনো রাখিও।